މާރުކޭޓަށް އަޅަނީ. އަޅާ މާރުކޭޓުން ދެން ކަނޑައިގެން ބަރުދަން އަޅައިގެން ގެނެސް ޓޭންކަށް އަޅަނީ. ޓޭންކަށް އަޅާ ދެން ކެރޭނުން ނަގައިގެން ތައްޓަށް ނަގައިގެން ދެން ދުބަށީގެ ޖަހާނީ. އަނިހެން ދުވަހު މުސާރައެއް ނޫން. ދެން ކަނޑަ ބުނީމަ އަންނަވަރުގެ މީހަކަށް ވެއްޖެއްޔާ އައިމަ ކޮންމެސް އެއްޗެއް ދީކޮށްލަން އެގޮތަށް. ދެން ރިހާކުރު ހުރިހާ މީހުންނަށް ބަހާނީ. ދެބައި އިންނާނެ ތަނަށް. ދެން ހުރި ހުންނަ ރިހާކުރު ބަހާނީ އެންމެންނަށް ބަހާއިރު، ރިހާކުރުން ދެބައި ގެޔަށް އަޅައިގެން ބަހާނީ. އެންމެ ގިނައިން ކެއްކޭ، 3 ޓަނު ވެސް ކެއްކިއްޖެ ދޯ. 3 ޓަނު ވެސް ކެއްކޭ. އާންމުކޮށް ދެން އެ ލިބޭ ވަރަކަށްތާ ދެން ކެއްކޭނީ 3 ޓަނުން، 2 ޓަނުން، 1.5 ޓަނުން އެކަހަލަ ގޮތަކަށް. ބަނޑުވަން އަކުރާ ފިލިފިލި ކޯޅި ކާފިޔާ ދިމަލެއް ނުވެ. ތިކިތޮޅި ބުންތޮޅި ސަޅިބެރެ ބުންބަޅަ ބަކަރި ބޮޑުބެރެ ބުމް ޗަކަ ބުމް ޗަކަ ބުމް ޗަކަ ބުމް ބުމް ބުމް. ބުމް ޗަކަ ބުމް ޗަކަ ބުމް ޗަކަ ބުމް. ކުރީގަ ކުރަނީ މަސް ކައްކަނީ ގޯތީގަ. ގޯތީގަ ކައްކާއިރު ވެސް މަކަންނީ އަތިރީގަ. އަތިރީގަ މި ގާޑިޔަލެއް ބަހައްޓައިގެން ގޮނޑުދޮށް ކަނޑަނީ. ކަނޑައިގެން ބަރުދަން އަޅައިގެން ގޯއްޗަށް ގެންދަނީ. ގެންގޮސް ތެއްޔަށް އަޅައިގެން ކައްކަނީ. ތެއްޔަށް އަޅައިގެން ކައްކަނީ. ކައްކާ އަވި ޖަހާ، ވަރަށް ބުރަ އޭރު. އޭރު ވަރަށް ބުރަ އައްޓި މިކަހަލަ އައްޓެއް ވެސް ނުހުރޭ. އެ ފަންމަތީ މަސް ޖަހާ. ފަންމަތީ މަސް ޖަހާ. ހުސްކޮޅުން އަންނަންޏާ މަސް ނަގަން ޖެހޭ. އެކަހަލަ ގޮތަކަށް އުޅޭ. މިހާރު މަސް ގެންނަނީ މާރުކޭޓުން. މާރުކޭޓުން ކަނޑައިގެން ގެނެސް މިތާ ޓޭންކުން އަޅާ، ޓޭންކު ހުންނާނެ. ޓޭންކު އަޅައިގެން ކައްކަނީ. ކައްކާފަ ދާވަގަނޑު ހުންނާނެ. ދާވަގަނޑު ނަގާ ޖަހާފަ ދުމަށި ޖަހާނެ. ދުމަށި ޖަހާފަ ދިލަ އަޅައިގެން އައްވަން ނެރޭނެ. އައްވަން ނެރުނީމަ އެކަން އެ ހިސާބަށް ނިމުނު. ދެން ހިކެންދެން ހުންނާނެ އަށީގަ. އަށީގަ ދެން އަޅަނީ، ސަތަރި އަޅަނީ. އެމަތި ވާރޭ ވެހެންޏާ، ރޭގަނޑަށާ ވާރޭ ވެހެންޏާ އަޅަނީ ސަތަރި. ރަށު ކުދިން ވަޖިދަށް އެނބުރެނީ. ބަނޑިޔަލުގާ، ބަނޑިޔަލުގާ ޖަހާލާ ފުނަ. މާފަތިތައް ބޯމަތީ އަނބުރާލަނީ. ތިކިތޮޅި ބުންތޮޅި ސަޅިބެރެ ބުންބަޅަ ބަކަރި ބޮޑުބެރެ. ތިކިތޮޅި ބުންތޮޅި ސަޅިބެރެ ބުންބަޅަ ބަކަރި. އެތާ މާރުކޭޓު ވެސް އުޅޭ ޒުވާނުން މަސް ކަނޑާދޭ. އަންހެން ކުދިން ވަރަށް ނޫޅޭ. އަހަރެމެންގެ ކުއްޖަކު ނާންނާނެ މި ހިސާބަށް ވެސް. އެންމެ ޅަކޮށް ވެސް އުޅޭނީ މިހިރި ތަނު. އަހަރެމެން ތާކު ނޫޅޭނެ. ތާ ވެސް އުޅޭނެ އެންމެ މީހަކު ޅަ ކުއްޖެއް. ބުމް ޗަކަ ބުމް ޗަކަ ބުމް ޗަކަ ބުމް ބުމް ބުމް. ބުމް ޗަކަ ބުމް ޗަކަ ބުމް ޗަކަ ބުމް ބުމް ބުމް. ތިކިތޮޅި ބުންތޮޅި ސަޅިބެރެ ބުންބަޅަ ބަކަރި ބޮޑުބެރެ. މިކަމާ ބެހޭ ގޮތުން މަށަށް ބުނެވެނީ މިހާރު ކުދިން ނޫޅޭ މަސައްކަތު އިނގޭ. ނޫޅޭ، ނުކުރާނެ އިނގޭ. މި މަސައްކަތް ހަމަ ދާނީ ދަށަށް. ދަށަށް ނުކުރާނެ. އެ ބުރަ އެއްވެސް ކަމެއް ނުކުރާނެ، ކުދިން ނުކުރާނެ. މިހާރު ކުދިން ނުކުރާނެ. ބުނެލަން ބޭނުންވަނީ ކުރާށޭ، ކުރާށޭ. ބުންޏަކަސް ނުކުރާނެ ތި ދެ ކުރާ. ހަމަ ރަނގަޅަށް.